హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ క్రియేటివ్ ద బెస్ట్. ఈరోజు అయితే మేము మా ఇంటికాడ మస్తు అంతకాయలు ఉన్నాయి, తెంపుతున్నా. నేనే ఒక్కదాన్నే ఉన్నా. నేను ఒక్కదాన్నే గేట్ తీసుకొని వచ్చిన. హాయ్ ఫ్రెండ్స్, ఈరోజు అయితే రేపైతే మేము అంతకాయలు తెంపినాక రేపు వీడియో పెడతాం. ఏం చేస్తున్నా బాయ్. అమ్మమ్మ వాళ్ళు సినిమా వేసుకున్నారు, మేము పెయింటింగ్ వేసుకున్నాం. నేనే వేసిన పెయింటింగ్ సున్నాం. మాకు మామిడి చెట్టు ఉంది, మాకు ఎంత పూత వచ్చిందో చూడండి. మాకు జామ చెట్టు ఉంది, ఎంత ఉంది చూడు, పెద్దగా ఉంది. మాకు ఇటు చూసుకుంటే మా టమాటా